แล้วล่ะเด้อพี่น้อง ผู้ใดท่าเบิ่งหน้าตา ห่อปอเปี๊ยะ หรือว่าภาษาสเปนเขาเจ้าฮ้องว่าอิหยังก็ โรลลิโตส ถ้าออกเสียงผิดก็ขอโทษเด้อพี่น้อง อย่าให้เว้าซ้ำเด้อ ถ้าเว้าซ้ำนี่ไปคนละแบบเลยเด้ หน้าตาก็จะเป็นประมาณนี้เด้อ มีคนลงเพจไปเนาะ มีคนถามว่า รอเบิ่งหน้าตา รอชิม มาเด้อ ผู้ใดสิชิมนำกันพี่น้อง มาทอดกินเองโลด หลากหลายขนาด มื้อนี้ 100 กว่า แต่ว่าแจกกะ แจกหมู่ไปแด่ แล้วก็แจกย่าไปแด่ ยังสิแจกแบบว่าญาติพี่น้องยังบ่ทันได้แจกว่าซั่นซะ ก็ถือว่าหน้าตาก็เป็นประมาณนี้ เฮ็ดสามรอบ ผัดสามรอบ ซั่วสิแล้ว ซั่วสิหั่น ซั่วจักอิหยังต่ออิหยัง แต่ว่าก็คุ้มค่าพี่น้อง อยู่เมืองนอกก็สิเป็นประมาณนี้แหละเนาะ อยากกินหยังก็ต้องได้เฮ็ดกินเอง แต่ว่ามันก็ดีเด้ มันก็สิได้ฮู้ว่าเฮามีความอดทนประมาณใด แล้วก็อยากกินแบบใด สไตล์ใด เฮาก็เฮ็ดเต็มที่เนาะ แต่ว่าข้อยนี่ เอาแน่ๆ ซะ เนื้อนี่จุกๆ เลยพี่น้อง เนื้อนี่ข้อยใส่เต็มที่เลยได้ เนื้อนี่ได้ แล้วก็ค่อนข้างใส่เนื้อหมูเอาหลายเนาะ อยากกินรสชาติใดแบบใดก็กินเต็มที่ว่าซั่นซะ ก็ถือว่าเป็นการดีอีกแบบเนาะ อยากกินแบบใดก็เฮ็ดแบบนั้นพี่น้อง นี่แหละ เอามาให้เบิ่งหน้าตาก็จะเป็นประมาณนี้เด้อ ไปแล้วมื้อนี้ บ๊ายบาย